같고요. 사슴이 다쳤다는데 어떻게 다쳤는지 우선 찾아야겠지. 근데 지금은 사방이 막히기 때문에 지금은 맵부터 좀 늘려주고 있습니다. 맵을 늘려주기 위해서 빠르게 나무를 끄고 뭐야? 사슴이 나 엄마는 안기네. 사슴이 다쳐있어요. 발자국이 나거든요. 사슴을 다치기가 범인의 흔적이 있습니다. 무소리 이거 이벤트 전이면 텔레포트가 안 된다? 이모 만약에 쇼츠에서 이모가 유튜브에서 쇼츠를 보고 있는데 제 영상이 나오면 어떻게 할 거예요? 이모? 제가 조금만 더 넓혀보도록 해볼게요. 사슴을 치료할 만한 뭔가 첫 번째 아이고 슬퍼하고 있어요. 내가 봤을 때 이게 있었다니까 뭔가
선물해줬으면 좋겠지만 비싸가지고 유튜브는 선물해줄 수도 있었지. 근데 진짜 밤에 아무것도 안 나오니까 편한데 아 진짜 마지막까지 안 던져볼까? 아 근데 그때 지금 하고 네 번째 그룹을 잘 찾는 거예요. 지금 연구도 나오네. 지금 네 명이 같이 않아가지고 사슴은 치료가 안 돼서 안 나오고 있다는 거야. 네 번째 이거 빠르게 노출해주고요. 세 번째 이런 느낌이잖아. 지금 사슴 같은 너무 슬퍼. 이거거든. 치료 중인 것 같거든. 쓸 데는 없는 것 같고 이것도 쓸 데가 없어요. 혹시 배고픈가? 그 고기 같은 거. 고기 중이가 고기 먹어요. 하나 더. 고기 먹는데? 그냥 아무 생각 없이 배고픈가 했더니 내가 더 배고프네. 저도 배고프니까 저도 늑대를 잡으니까 일어나요. 오! 멘트를 참여할 거예요. 본인은 공격한 대상을 찾았어요. 와! 와, 엄청 공격한다. 이겼는데? 본인을 공격한 친구가 이겼어. 염소가 이걸 가슴은 당신을 기억할 겁니다. 나중에 당신이 알려주면요. 동굴이 있어. 그리고 근데 이 바퀴는 조금 더 안쪽으로 들어가 버렸어요. 이쪽으로 쭉 갔네. 나중에 다음 에피소드는 이 동굴 탐험? 다음 에피소드는 이 동굴 탐험하는 거예요. 여기 동굴 안에 들어가서 박쥐하고 박쥐랑 싸울 사슴이 나타났다. 그런 느낌인가 봐. 그래서 우선은 안전하게 사슴이 키보드 소리 이거요. 아이들을 썼구나. 10점 만점에 10점. 10점 만점에 10점. 점수는 10점 만점에 10점. 10점 만점에 10점. 이거 사슴 그러면
타승 추종자를 잡아야 되는데?